నేటి ముఖ్యాంశాలు. అందరి సహాయ సహకారాలతో ఆల్బస్ ఇంటర్నేషనల్ స్కూల్ ఉమ్మడి ఆంధ్రప్రదేశ్లోనే ఉత్తమ డైనమిక్ స్కూల్ అవార్డు పొందింది. ప్రిన్సిపల్ అబ్దుల్ గఫూర్. తాండూరు పట్టణంలో ఘనంగా చాకలి అయ్యలమ్మ జయంతి వేడుకలు. రాష్ట్రంలో అరాచక పాలన కొనసాగుతుంది. మాజీ మంత్రి ఎమ్మెల్యే సవితా ఇంద్రారెడ్డి. ఘనంగా ఉమ్మడి రంగారెడ్డి జిల్లా మాజీ పశు ఘనాభివృద్ధి సంస్థ చైర్మన్ గాజీపూర్ నారాయణ రెడ్డి జన్మదిన వేడుకలు. సిటీ కేబుల్ వార్తలకు స్వాగతం. వార్తలు చదువుతున్నది మఠం నిరంజన్. అందరి సహాయ సహకారాలతోనే ఆల్మాస్ ఇంటర్నేషనల్ స్కూల్ తెలుగు రాష్ట్రాల్లోనే ఉత్తమ డైనమిక్ స్కూల్ అవార్డు పొందిందని పాఠశాల ప్రిన్సిపల్ అబ్దుల్ గఫూర్ తెలిపారు. తమ పాఠశాలలో విద్యార్థులకు క్రమశిక్షణ, విద్యా బోధనపై ఏకాగ్రత, ప్రతి విద్యార్థిపై ప్రత్యేక దృష్టి వల్లనే ఇలాంటి అవార్డు పొందిందని ప్రిన్సిపల్ తెలిపారు. తాండూరు మండలం అల్లాపూర్ శివారులో 7 ఎకరాల విస్తీర్ణం, ప్రశాంతమైన వాతావరణంలో గత 13 సంవత్సరాలుగా పాఠశాల దిగ్విజయంగా కొనసాగుతున్నదని, గత 8 సంవత్సరాలుగా 10వ తరగతి బ్యాచ్ లో 100% ఫలితాలు సాధించినట్లు తెలిపారు. జాతీయ విద్యా విధానం విధి విధానాలను అవలంబిస్తూ విద్యార్థులకు ఉత్తమ బోధన అందిస్తున్నామని, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్, 3D చిత్రాలతో విద్యార్థులకు సులువుగా అర్థమయ్యే విధంగా బోధన ఉంటుందని తెలిపారు. అల్మాస్ గ్రూప్ ఆఫ్ ఇంటర్నేషనల్ యాజమాన్యం ఉపాధ్యాయులు విద్యార్థుల తల్లిదండ్రుల సహాయ సహకారాలతో ఈ విజయాన్ని సాధించినట్లు ప్రిన్సిపల్ తెలిపారు. విద్యార్థుల తల్లిదండ్రులు, టీచింగ్, నాన్ టీచింగ్ సిబ్బంది, పాఠశాల యాజమాన్య ప్రతినిధి అబ్దుల్ రహమాన్ అత్తర్ కాశ్మీ, ప్రిన్సిపల్ అబ్దుల్ గఫూర్ ను, విద్యార్థుల తల్లిదండ్రులు మరియు మల్కాపూర్ మాజీ ఉప సర్పంచ్ షేక్ హసన్ పటేల్ స్వీట్లను పంచి షాల్వాతో ఘనంగా సత్కరించారు. ఈ సందర్భంగా షేక్ హసన్ పటేల్ మాట్లాడుతూ తమ పిల్లలు ఈ పాఠశాలలో చదవడం తమ అదృష్టంగా భావిస్తున్నట్లు తెలిపారు. హలో, దిస్ ఇస్ అబ్దుల్ గఫూర్, ద ప్రిన్సిపల్ ఆఫ్ అల్మాస్ ఇంటర్నేషనల్ స్కూల్ తాండూర్, అండ్ దిస్ క్యాంపస్ ఇస్ లొకేటెడ్ ఇన్ అల్లాపూర్ తాండూర్, వికారాబాద్ డిస్ట్రిక్ట్ అండ్ తెలంగాణ. So recently, yesterday we have won the Dynamic Schools Award, and it was located in Hyderabad, Trident Hotel, and the program was about Hyderabad Education Summit. In that, they felicitated the principals and the schools with respect to Dynamic Schools Award and Dynamic Principals and Dynamic Leaderships. So we have got the honor of getting the Dynamic Schools Award for the year 2024. And this award of Education Hero I have received in the past year, which is 2023, as Education Hero in Hyderabad. It was held in Trident Hotel Inn. And I would like to extend my warm regards to all the teaching staff, parents and the management for getting this honored as Dynamic Schools Award. Winning this Dynamic Award 2024 is a great honor for me and the entire school staff and our students. It's a reflection of our shared community of to delivering quality education, innovation and student-centered approach. So the schools, Dynamic Schools Award, they have selected the schools only those who are following up the project-based learning, STEM learning, meaning it's integrated science, mathematics, technology, art education, and all. So, and we have started the blending mode learning also, wherein we give the project activities to the students on WhatsApp, and then they get the information through the internet and they submit their projects to us. So here the research analysis of the student is incorporated highly, making that the technological innovation is playing an active role in their academics. So this award is a dedication of our hard work, and we have put into making education not just a process but a transformational experience for our learners. It's a testament to the experience of our every student that has excelled, meaning that we have got the 10 GPA of the marks in our grade 10 CBSE board since from the past 3 years, and you know, the fourth year was COVID situation, and then soon after COVID situation we have started strengthening the academics of the students, and till date from the past 4 years we have got 100% of the result. And not only the 100% of the result, but even the student have given their excellence performance in mathematics, sciences, social studies, English also.
అపార్ట్ ఫ్రమ్ దీస్ వీ హ్యావ్ టూ ఎక్స్ట్రా కరిక్యులర్ సబ్జెక్ట్స్ విచ్ యాక్ట్స్ యాజ్ అ స్కిల్ బేస్డ్ సబ్జెక్ట్స్ వేర్ అండ్ వీ హ్యావ్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్. నౌ యూ కెన్ సీ ఇన్ ద మార్కెట్ దట్ ది ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ఇస్ ప్లేయింగ్ అన్ యాక్టివ్ రోల్, బట్ ఐ హ్యావ్ కమ్ టు దిస్ ఆర్గనైజేషన్ ఇన్ ద ఇయర్ 2019 అండ్ ద మూమెంట్ విన్ ఐ కేమ్ ఓవర్ హియర్ ఐ హ్యావ్ స్టార్టెడ్ ది ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ రైట్ ఎట్ దాట్ మూమెంట్. సో వీ హ్యావ్ మేడ్ అ పార్ట్ ఆఫ్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ యాజ్ అ పార్ట్ ఆఫ్ ది అకాడమిక్ అండ్ నౌ ద స్టూడెంట్స్ ఆర్ లర్నింగ్ టు కోప్ అప్ విత్ ది ఇన్నోవేటివ్ టెక్నాలజికల్ ఐడియాస్ అండ్ ఆల్సో దే ఆర్ లర్నింగ్ కోడింగ్ ఆల్సో ఇన్ ఆర్ట్ స్కూల్ అండ్ ఎఫెక్టివ్లీ ఇట్ ఈస్ గోయింగ్ ఆన్ నాట్ ఫ్రమ్ ద higher education but since from the grade 3rd we have started this artificial intelligence as a subject. Apart from this, we have from the CBSC skill foundational course wherein the students are learning small things like electrician, plumbing, mechanism, everything they are coming up. And now if you can closely observe like the application of physical sciences subject, you can see actually in our school, because we have the composite science lab wherein the students will actually practically will be doing their experiments. Not only that, we have exposure to the IT lab as well, wherein we have set up the digital class also for the students, wherein in the 3D, by observing the 3D modeling of the structure of anything, they are observing and they are closely articulating it, and they are writing the same thing in their examination as well. As you all know that we have got this award because we are actually striving to come up with our national education policy 2020, and apart from that, the last academic year the CBSE has released a national curriculum framework 2023, and our school is the only school wherein and the CBSE has given up a platform for us, and we are actually exposing that curriculum to the students, and we are giving continuous feedback to the student in the form of Google Forms, which we get a timely updated from the CBSE education. And apart from these all, as you can observe that the campus is a very beautiful campus. It is 7 acres and the environment is very eco-friendly, and the students, when they come over here, they forget their home. Meaning our campus is the second home for the student, and we are fostering holistic development amongst the students, and there is a peace of environment. As you can see, there is no background noise in our campus, and you cannot see any honking or ponking of the street wherein you can observe in the urban areas. So our school is very peaceful and it is very eco-friendly, and it has greenery all around our campus, and it's very beautiful campus. You need to visit once, and you can come up and you can speak up to me about the national curriculum framework, about the national education policy 2020, because I am acting as a chief training program for this national curriculum framework from the CBSE, and I am the resource person for the CBSE, acting as a CBSE resource person for this academic year 24-25. I'm privileged and honored to be in this position and to get these all awards, and we are truly grateful for our management, for our staff, and for our teachers, and moreover for the students, those who are a part of our campus. Thank you everyone. You have a good day. Good morning. Assalamu alaikum warahmatullahi wabarakatuh. Ye Almas International School aur Almas Group of Institutions ke liye bahut hi khushi ka aur fakhr ka mauka hai ke الماس انٹرنیشنل اسکول اللہ پور برانچ کو ڈائنامک اسکول 2024 کا اوارڈ ملا ہے. الحمدللہ اس پر ہم اللہ کا شکر بھی ادا کرتے ہیں, اور ہمارے اسکول کے پورے اسٹاف کو, اسپیشلی پرنسپل سر ہے اور ٹیچنگ اسٹاف ہے, نان ٹیچنگ اسٹاف ہے, ان تمام کو جو ہے ہم مبارکباد پیش کرتے ہیں, اور ساتھ ہی ساتھ ہمارے جو پیرنٹس ہیں اور ہمارے جو ویل وشرس ہیں اور خیر خواہان ہیں, ان سب کا بھی ہم تہ دل سے شکریہ ادا کرتے ہیں, کیونکہ یہ جو ایوارڈ ہے یہ ایک لمبی محنت کے بعد اور لمبی محنت کا نتیجہ ہے. اس محنت میں اور اس ہارڈ ورکنگ میں اسکول کا ٹیچنگ اسٹاف, نان ٹیچنگ اسٹاف اور پیرنٹس کا سپورٹ اور ہمارے ویل وشرس کا سپورٹ, سبھی کا سپورٹ رہا ہے. اس کے لیے ہم شکریہ ادا کرتے ہیں, اور ہم سبھی کو اس بات کی
اشورنس بھی دیتے ہیں اور یقین دہانی کراتے ہیں کہ آئندہ بھی ہم اس قسم کے منازل طے کرتے رہیں گے اگر اللہ کا کرم اور آپ حضرات سبھی کا سپورٹ اور نیک خواہشات اور دعائیں ساتھ رہیں گی تو. اب اور ایک مرتبہ میں پورے اسٹاف کو الماس کے اور پورے الماس گروپ آف انسٹیٹیوشنس کو مبارکباد دیتا ہوں تہ دل سے, اور دعا کرتا ہوں کہ اللہ اس درخت کو جو ہے نا مزید پھلتا پھولتا رکھے اور الماس کو ایک برانڈ بنائے اور تعلیم کے میدان میں اللہ ہم سے خوب خدمت لے. السلام علیکم ورحمۃ اللہ. الماس انٹرنیشنل اسکول کی డైనమిక్ అవార్డు రావడం చాలా సంతోషకరం విషయము. నిన్న చూడగానే మాకు ఎంతగా సంతోషం అనిపించింది మా పిల్లలు ఇటువంటి స్కూల్లో చదువుతున్నారని. కానీ ఈ అవార్డు రావడానికి కారణం ప్రిన్సిపాల్, వాళ్ళ స్టాఫ్ మరియు వాళ్ళ సిబ్బంది మొత్తం కష్టపడినందుకే మంచి రిజల్ట్ వచ్చినందువలన ఈ అవార్డు వచ్చిందని నేను తెలియజేస్తున్నాను. అదేవిధంగా స్కూల్లో ఆట పాటలతో సహా స్పోర్ట్స్ ప్రతి ఒక్కటి ప్రత్యేకంగా దృష్టి తీసుకొని పిల్లలకు మంచి బ్రాండ్ ఎడ్యుకేషన్ ఇస్తున్నారు. మా పిల్లలు కూడా దీంట్లో అల్మాస్ స్కూల్లో చదువుతున్నారు. కానీ మేము ఇక్కడ వేసినందుకు చాలా గర్వపడుతున్నాము. ఈ అవార్డు తెలంగాణ ప్లస్ ఆంధ్రప్రదేశ్ రెండు రాష్ట్రాల్లో మా స్కూలే ఎన్నుకోవడం ప్రత్యేకము. దానికి నేను సంతోషిస్తున్నాను. ఈ అవార్డు వచ్చినందుకు స్కూల్ ప్రిన్సిపాల్కి మరియు మేనేజ్మెంట్కి ధన్యవాదాలు తెలుపుతూ సన్మాన కార్యక్రమం చేయడం జరిగింది. తాండూరు పట్టణంలో చాకల ఏలమ్మ జయంతి వేడుకలు ఘనంగా నిర్వహించారు. భూమి కోసం, భుక్తి కోసం, వెట్టి చాకరి విముక్తి కోసం పోరాడి తెలంగాణ తెగువను ప్రపంచానికి చాటి చెప్పి మహిళా లోకానికి స్ఫూర్తినిచ్చిన ధీరవనిత చాకలి ఐలమ్మ అని నాయకులు కొనియాడారు. గురువారం తాండూరు పట్టణంలోని విజయ విద్యాలయ ఉన్నత పాఠశాల ముందుగల చాకలి ఐలమ్మ విగ్రహానికి నాయకులు పూలమాలలు వేసి తెలంగాణ సాయుధ పోరాట యోధురాలు చాకలి ఐలమ్మ ప్రతి ఒక్కరికి ఆదర్శం అని పలువురు గుర్తు చేశారు. రజక సంఘం ఆధ్వర్యంలో నిర్వహించిన కార్యక్రమంలో తాండూరు మున్సిపల్ చైర్పర్సన్ తాటికొండ స్వప్న పరిమల్ గుప్తా, తాండూరు వ్యవసాయ మార్కెట్ కమిటీ చైర్మన్ సాయిపూర్ బాలరెడ్డి, కాంగ్రెస్ పార్టీ నాయకులు బుయ్యని శ్రీనివాసరెడ్డి, రజక ఉపాధ్యాయ సంఘం పీఆర్టీయు నాయకులు నాగప్ప, సుధాకర్, మోహన్, శ్రీనివాస్ తదితరులు చాకలి ఐలమ్మ పోరాట పటిమను కొనియాడారు. బీసీ సంఘం నాయకులు రాజ్కుమార్, మాజీ జిల్లా గ్రంథాలయ సంస్థ చైర్మన్, హిందూ ఉత్సవ సమితి గౌరవ అధ్యక్షులు రాజుగౌడ్, ఎంఎస్పీ ఎంఆర్పీఎస్ నాయకులు పి నరసింహులు, మహేందర్, అంజయ్య, దశరథ్, నరసింహారెడ్డి, మొగలయ్య, జగదీష్, విద్యావంతుల వేదిక నాయకులు పరియాద రామకృష్ణ, కౌన్సిలర్ సోమశేఖర్, రాము, ప్రవీణ్ గౌడ్, జుబేర్ లాలా, నాయకులు దౌలయ్య, కృష్ణ, న్యాయవాది ఫరీద్, పలు సంఘాల నాయకులు, ప్రజాప్రతినిధులు ఐలమ్మ విగ్రహానికి పూలమాలలు వేసి ఘనంగా నివాళులర్పించారు. ఆర్బీఓఎల్ సీఈఓ బుయ్యని శ్రీనివాసరెడ్డి మాట్లాడుతూ చాకలి ఐలమ్మ కమ్యూనిటీ హాల్ కోసం ఒక గుంట స్థలాన్ని అడిగారని, ఒక గుంట కాదు రెండు గుంటల స్థలాన్ని ఇస్తానని, కమ్యూనిటీ హాల్ నిర్మాణం కోసం ఎమ్మెల్యేతో చర్చిస్తానని తెలిపారు. ఆ కాదు నుంచి ఓట పోట ఎందుకు వచ్చిన లోపలికి వచ్చేసిండు. ఇక్కడ మీకు ఏమేం కావాలి, మేమేమో రాకూడదండి చెప్పేసి ఏమేం కావాలి మీకు ఇక్కడ ఇవ్వాలి సార్. ఇక్కడ డైరెక్ట్ గా ఉంటే అక్కడికి రావాలి 2000 5000 ఎందుకు తిరుగుతారా అని మా ఎంఏ గారు ఇక్కడ హెడ్ మాస్టర్ గారు 100,000 రూపాయలు కూడా లభించింది మా సార్ హై స్కూల్ కు. నిజంగా అందరి దగ్గర ధనం ఉన్నది కానీ ధనం ఉన్నంత మనసు లేదు. అంత పెద్ద గొప్ప మనసు ఉన్నటువంటి ఆర్బీఐ శ్రీనివాసరెడ్డి అన్నగారికి ఈ సందర్భంగా మా రజక ఉద్యోగ ఉపాధ్యాయుల సంఘం తరఫున, రజక సంఘం తాండూరు తరఫున మీకు శిరస్సు వంచి నమస్కమాంజలం తెలియజేస్తాను అన్నగారు. ధన్యవాదాలు. మమ్మల్ని మీరు పరిపాలన పెట్టుకోండి, మీ అందరినీ మేము గుడ్డలు పెట్టుకుంటాం అన్నగారు రాబోయే కాలంలో. ఈ సందర్భంగా అన్నగారికి థ్యాంక్ యూ చాలా చాలా ధన్యవాదాలు. ఈరోజు మన చాకలి ఐలమ్మ గారి జయంతి సందర్భంగా మన తాండూరులో ఉన్నటువంటి ఐలమ్మ స్టాచ్యూ దగ్గర ఘన నివాళులు అర్పిస్తూ ఇక్కడ పెద్ద ఎత్తున కార్యక్రమాలు నిర్వహిస్తున్నందుకు పేరు పెరిగిన ధన్యవాదాలు తెలియజేస్తూ చాకలి ఐలమ్మ గారి స్ఫూర్తితో ఒక సాయుధ పోరాటం చేసి
తను భూమి కోసం భక్తి కోసం పోరాడినటువంటి వీర వనిత మరి సాకలి ఐలమ్మ గారు. ఆమె నేను స్ఫూర్తిగా తీసుకొని మన దేశంలో ఉన్నటువంటి మహిళా మనులందరూ కూడా తమను స్ఫూర్తిగా తీసుకొని ముందుకు సాగాలని, ఒక ఆడపిల్ల ఎంత ధైర్యంగా ఉంటే ఎదుర్కోగలదనే స్ఫూర్తిస్తున్నటువంటి మన సాకలి ఐలమ్మ గారిని మనం ఖచ్చితంగా స్ఫూర్తిదాయకం మన మహిళా మనులందరికీ కూడా. ఎందుకంటే ఈరోజు చూస్తున్నాం సమాజంలో మహిళలకి ఎంత అణచివేత జరుగుతుంది, అలాగే ఎంత 30% కాదు 50% ఎంత రిజర్వేషన్ వచ్చినప్పటికీ కూడా మహిళలు ఇంకా అణచివేయబడుతూనే ఉన్నారు. ఇలాంటి సాకలి ఐలమ్మ లాంటి వారు ఇంకా 1000 మంది 100 మంది పుట్టుకొస్తేనే తప్ప మహిళా లోకం మహిళలకి సమానత్వం అనేది జరగదు. కాబట్టి మనమందరం ముందుకు వచ్చి వాళ్ళని మన ఝాన్సీ లక్ష్మీబాయి గారు కానీ రుద్రమ్మదేవి కానీ వీరందరినీ మనము ఎంతో మంది స్ఫూర్తిదాయకంగా తీసుకొని ముందుకు పోవాల్సినటువంటి అవసరం ఎంతైనా ఉంది. అలాగే తను అప్పుడు భూమి కోసం భక్తి కోసం పోరాడి వారందరి కోసం సాయుధ పోరాటం చేసి ఈరోజు ఒక వీరవనితగా నిలిచింది తను మనందరికీ ఒక స్ఫూర్తిదాయకమని తెలియజేస్తూ, అలాగే మా రజక సోదరులందరూ కూడా నేను మరొకసారి ధన్యవాదాలు శుభాకాంక్షలు తెలియజేస్తూ, ఇక్కడ ఉన్నటువంటి చాలా రోజుల నుంచి రజక ఘాటు గురించి మన రజక సోదరులందరూ నాకు విన్నవించుకోవడమే జరిగింది. ఇప్పుడు ఆ పనులు కూడా ప్రారంభమైంది. ఇక్కడ ఉన్నటువంటి రజక సోదరులందరూ కూడా త్వరలోనే ఇప్పుడు మీరందరూ చూస్తున్నారు అక్కడ వర్క్ స్టార్ట్ అయిపోయింది. మీకు అందరికీ ఆ రజక ధోబీ గారికి కూడా మంచిగా తీర్చిదిద్ది మీకు అందించే బాధ్యత నేను తీసుకుంటానని చెప్పేసి మరొకసారి తెలియజేస్తాను. అలాగే అక్కడ ఇంకేమైనా బౌండరీ వాల్ విషయంలో కానీ ఇంకేమైనా అవసరాలు ఉంటే గౌరవనీయ పెద్దలు మా శాసనసభ్యులు ఎమ్మెల్యే గారి దృష్టికి కూడా తీసుకెళ్ళి అక్కడ ఉన్నటువంటి సమస్యలను తీర్చుకోమని చెప్పేసి రజక సోదరులందరికీ కూడా హామీ ఇస్తూ ఈ అవకాశం ఇచ్చిన వారందరికీ నా ధన్యవాదాలు. ఇక్కడికి వచ్చేసినటువంటి మున్సిపల్ చైర్మన్ స్వప్న పరిమల్ గారికి, ఏఎంసీ చైర్మన్ పద్మల్ల బాలరెడ్డి గారికి, మరియు పీసీ సంఘం రాష్ట్ర అధ్యక్షుడు రాజ్కుమార్ గారికి, మరియు సోమన కౌన్సిలర్ మిగతా కౌన్సిలర్లకు, ఇక్కడికి వచ్చిన రజక సంఘ అధ్యక్షులు కార్యదర్శులు వాళ్ళ పేర్లు నాకు ఎందుకంటే తెలియదు, అందరికీ నా నమస్కారాలు తెలియజేస్తున్నాను, ధన్యవాదాలు తెలియజేసుకుంటున్నాను. మీరు అడిగింది బీసీ కాదు, కంపౌండ్ స్టార్ట్ చేసిండ్రు మొత్తం క్లీన్ చేసి ధోబీ కోట్ని ఫస్ట్ క్లాస్గా చేపిస్తామని మేడం గారు ఇప్పుడు చెప్పింది, మొత్తం క్లీన్ చేపిస్తుందని ఇంతకుమించు వారం 10 రోజుల్లో ఆమె కంప్లీట్ చేపిస్తుంది ఖచ్చితంగా. మీరు అడిగింది బీసీ కమ్యూనిటీ శాఖ వల్ల కమ్యూనిటీ ఇంకొకటి నన్ను ఏమో అడిగారంటే ఒక గుంట భూమి, ఒక గుంట భూమి కాదు నేను 2 గుంటలు ఇస్తాను. దానికి నా సొంత భూమి ఉంది నేను ఇస్తానండి, ఇంతకుముందు మీరు ఎవరు అడగలేరు, అడగకుండా నేను ఒక గుండె ఇస్తానయ్యా మీరు డబ్బులు వద్దంటే కూడా వినకుండా చెప్పారు. 2 గుంటలు ఇవ్వడానికి ఇప్పుడు సిద్ధం, మీరు ఎప్పుడైనా చేసుకోవచ్చు, నేను చెప్తాను మా విష్ణు చెప్తాను ఆయన నడిస్తే ఇప్పుడు కావాలంటే అప్పుడు చేస్తారు. ఇంకొకటి కమ్యూనిటీ అడిగారు ఎమ్మెల్యే గారు వచ్చిన తర్వాత మాట్లాడి దీని విషయాలు చెప్తాను. ఇప్పుడైతే ధోబీ కూడా అయితే క్లీన్ చేపించి పర్ఫెక్ట్గా చేపిస్తాము. మీకు ఎలాంటి ఏదైనా ఇబ్బందులు ఉన్నా ఇంతమంది ఉన్నాం ఒకటే రజక సంఘం అని కాదు అందరం ఒకటి అని అనుకోండి ప్రతి ఒక్కరం, ఎందుకంటే కులాలు మతాల కాడికి వస్తే చాలా ఇబ్బంది అవుతుంది. మనందరము మనుషులమే మనందరము ఒకటే అనే ఫీలింగ్ తీసుకురండి. అట్లా ఉంటేనే మనము బాగుపడతాము, లేకపోతే కులం కులం అనే కాడికి వచ్చేటల్లా చాలా ఇబ్బందులు జరుగుతున్నాయి. అటువంటివి లేకుండా మనము పీస్ఫుల్ తాండూలు చేస్తాము, డెవలప్మెంట్ చేస్తాము, మంచి చేస్తామంటే కొంతమందికి కన్నుల మంటలేస్తున్నట్లుంది. ప్రతి ఒక్కరూ సహాయ సహకారాలు అందించండి, మంచి పని చేస్తాము. చెడ్డ పని అయితే చెడ్డ పని చేసి రోడ్డు మీద మీరు ఏమైనా గలబట్టి అడగవచ్చు, కానీ ప్రతి ఒక్కరూ సపోర్ట్ చేయండి మనం చేసే పనికి. తప్పుంటే తప్పుంటే అని చెప్పండి, దానికి మేము ఏదన్నా తప్పుంటే సరిదిద్దుకుంటాము మనసులో. మేము మనం కూడా మనం ఇది కాదు, ప్రతి ఒక్కరూ ఈ తప్పుంది మీది, ఈ తప్పు చేయకండి అని చెప్పండి చేస్తాం. ఒక మంచి పని చేస్తే ప్రతి ఒక్కరూ సపోర్ట్ చేయండి. ఎందుకు సపోర్ట్ చేయమంటున్నాను అంటే కొంతమంది కొన్ని కొన్ని రకాలుగా మాట్లాడుతున్నారు, ఎలాంటి తప్పులు అయితే చేసే ప్రసక్తి లేదు మనకు. ఇప్పుడు ఈ సభాముఖంగా నేను ఎందుకు చెప్తున్నానంటే కొన్ని కొన్ని ఆరోపణలు వస్తున్నాయి, ఈ ఆరోపణలు అనేది ఎందుకు చేస్తున్నారో నాకు అర్థమైపోలేదు. మీరు డబ్బుల కోసము లేకపోతే రాజకీయం చేయడానికి రాలే మనం, మనం ఒక సర్వీస్ చేస్తామని ఓనియన్లో వచ్చాము. మా పిల్లల్ని కూడా మేము IAS చదివిస్తున్నాం ఎందుకంటే సర్వీస్ రావాలి, మాకున్న కాడికి ఆస్తులకు మంచి పరిపుతులు పరిగెత్తి కూడా వదిలేసుకొని ఒక సర్వీస్ చేయాలని మాకు తపన ఉండండి. మేము తపనతోటే నడుస్తున్నాము, కానీ
సెంటర్ మా మీద బుద్ధి ప్రయత్నాలు చేయకండి ఎవరైనా కానీ, ఏదైనా అటువంటిది ఉంటే మాకు చెప్తే మేము సరిదిద్దుకుంటాం. ఎందుకంటే మనుషులమే, మనం దేవుళ్ళం కాము, మనం తప్పు చేయకుండా ఉన్నాము. అటువంటి తప్పు గురించి సరిదిద్దుకుంటే బాగుంటుంది అని నేను కూడా అనుకుంటున్నాను. మీ ఏదైనా ఆమెని ఆదర్శంగా తీసుకొని రాబోయే రోజుల్లో ముందు ముందు కూడా ఇలాంటి కార్యక్రమాలు మనం కూడా చేపట్టాలని తెలియజేసుకుంటూ, అలాగే మన రాష్ట్రంలో మరి ఈరోజు కాంగ్రెస్ ప్రభుత్వం ఉంది, వారికి ఈ వేదిక ధర ఒకటే డిమాండ్ చేస్తున్నాను. మరి ఎక్కడైతే రజక చాకలి ఐలమ్మ విగ్రహాన్ని ట్యాంక్ భయం పైన కూడా ఏర్పాటు చేసి, మరి అలాగే మరి ఏఐటీ స్కిల్ డెవలప్మెంట్ యూనివర్సిటీస్ అని పెట్టి పెడతా ఉన్నారో మరి ఇతరాంతర ప్రాంతాల్లో, దానికి కూడా చాకలి ఐలమ్మ పేరును పెట్టాలని చెప్పేసి ఈరోజు డిమాండ్ చేస్తూ, ఈ అవకాశం కల్పించిన గౌరవ పెద్దలందరికీ కూడా ధన్యవాదాలు తెలియజేసుకుంటూ ధన్యవాదాలు. చాకలి ఐలమ్మ జయంతి శుభాకాంక్షలు తాంటూరు నియోజకవర్గం కూడా తెలుపుకుంటూ, మరి చాకలి ఐలమ్మ అనేక పోరాటాలు, సాయుధ పోరాటంలో మహిళల కోసం, భూముల కోసం, మన ఆడవీళ్ళ కోసం అనేక పోరాటాలు చేసిన వీర వనిత, మరి ఆమె జయంతి వర్ధంతిలు చేసుకోవడం ఎంతో సంతోషమైన విషయం అని చెప్పేసి ఈ సందర్భంగా చెప్పుకుంటూ, మరి ఈరోజు మరి అనేక తెలంగాణ ఉద్యమకారుల చరిత్రను వక్రీకరించే విధంగా సమైక్య రాష్ట్రంలో మనం ఎన్నో ఇబ్బందులు పడ్డం, తెలంగాణ వచ్చినాక తెలంగాణ కోసం ప్రాణాలు త్యాగాలు చేసిన వ్యక్తులు కానీ ఉద్యమకారులు కానీ వీళ్ళందరినీ గుర్తించిన ప్రభుత్వం గత 10 ఏళ్ళు మీ అందరికీ తెలిసిన విషయమే. మరి ముఖ్యంగా రజక సోదరులందరికీ కూడా అన్ని విధాలుగా ఆదుకున్న ప్రభుత్వం కూడా, నాయకులు కూడా ఈ రాష్ట్రంలో ఉన్నారు కాబట్టి ఇప్పుడున్న ప్రభుత్వం కూడా రజక సోదరులందరూ కూడా అన్ని విధాలు ఆదుకున్నారని చెప్పేసి కూడా ఈ సందర్భంగా చెప్పుకుంటూ, మరి ముఖ్యంగా ఏ విధంగా అయితే కొందరు మహానుభావుల జయంతి వర్ధంతులకి ఏ విధంగా అయితే హాలిడే ప్రకటిస్తారో అదేవిధంగా చాకలి ఐలమ్మ వర్ధంతి జయంతి కూడా అధికారికంగా హాలిడే ప్రకటించాలని చెప్పేసి మా తరఫున తాండూ రజక సోదరుల తరఫున డిమాండ్ చేస్తామని చెప్పేసి సందర్భంగా చెప్పుకుంటూ, మరి ముఖ్యంగా మనం అందరం ఆలోచన అయ్యాలి. ఈరోజు పడుగులు ఇంకా ఉండడానికి కారణం ఇవ్వదు, ఇవన్నీ కూడా ఆలోచన చేసుకున్నారు. 1931లో ఆ రోజు మండల కమిషన్ ఏర్పాటు చేసి మరి ఈ దేశంలో 1931లో మరి ఆ రోజు కులగణన చేయాలి, మా బీసీ జాతులు ఎన్ని ఉన్నాయని చూడాలి, మాకు హక్కులు కల్పించాలని ఆ రోజు కమిటీ వేస్తే, మరి ఆ రోజు 1953లో ఆ ఒక కమిటీని రద్దు చేసిన సంగతి మన బీసీ సోదరులందరూ గుర్తుపెట్టుకున్నారు. ఈ దేశంలో 5 వేల బీసీ కులాలు ఉన్నాయి, కానీ మనకు న్యాయం జరుగుతలేదు. మనం న్యాయం జరగాలంటే మనమందరం కూడా సంఘీకృతం కావాలి, బీసీలందరం కూడా ఏకం కావాలి. మనకు రావాల్సిన 27% ఏదైతే ఉన్నదో మొరార్జీ దేశాయ్ గారు ఈ దేశంలో ఉన్న బడుగులకు అన్యాయం జరుగుతుందనే ఉద్దేశం మేము మాట తీసుకున్నాం. ఒక గుంట భూమి ఇస్తానన్నారన్నా అది తప్పక మాకు ఇచ్చి మా యొక్క కమిటీలు అనేటువంటి అన్నింటిలో గల ప్రోగ్రాంలు అనేటువంటివి నిర్వహించుకోవడానికి ఇవ్వగలరని ఈ కమిటీ తరఫున కోరుతా ఉన్నాం. అలాగే ఐదమ్మ ఆశయాలు మా దగ్గర ఉన్నటువంటి ఉద్యోగ ఉపాధ్యాయ వర్గము ఎప్పుడు మీ కనుసన్నలు కానీ మీ యొక్క ఆదేశాలను కానీ మేము ఎప్పుడు కూడా పాటిస్తూ ముందుకెళ్తున్నాం. అదే రకంగా మీరు కూడా మా యొక్క రజకుల యొక్క అభివృద్ధికి ఎప్పుడు కూడా ముందుండాలని తెలియజేస్తూ, ఈ రకంగా రజకుల అభివృద్ధి తర్వాత ఇక్కడ ఉన్నటువంటి మా సంఘ నాయకులు చెప్తున్నారు, ఇక్కడ ఒక దోబిఘట్ అనేటువంటిది ఎన్నో ఏళ్ళుగా మా కళ అది, ఎందుకంటే మేము దానిపైన జీవనం ఉందనా, వేరే జీవనాధారం అనేటువంటిది మాకు ఎలాంటిది లేదు. మా ఉద్యోగ ఉపాధ్యాయులు ఎంతమంది ఉన్నా కానీ ఆ యొక్క వృత్తి అనేటువంటిది మేము ఎప్పుడు కూడా మరవము. ఎందుకంటే దాని నుంచి మేము ఉన్నత స్థాయి లోపలే రావడానికి కారణాలు అనేటువంటివి ఉన్నాయి. కాబట్టి అతి త్వరలో ఫండ్ రిలీజ్ ఉంది, రిలీజ్ ఉన్నటువంటి దాన్ని ఎమ్మెల్యే గారికి చెప్పి మీరు యొక్క ఆ యొక్క డూప్లికేట్ ఫండ్ను స్టార్ట్ చేయాల్సిందిగా ఇక్కడ ఉన్నటువంటి నాయకులందరికీ చేతులెత్తి నమస్కరిస్తున్నామన్నా. ఎందుకంటే అన్ని సంఘాల నాయకులు అన్ని వివిధ అభివృద్ధి కార్యక్రమాల లోపల ముందున్నారు, కార్యక్రమాలు ప్రారంభిస్తున్నారు.
కానీ మేము ఒక్కరం మాత్రం ఆ యొక్క కార్యక్రమాల లోపల వెనుకబడి ఉన్నామన్న, ఆ యొక్క వెనుకబాటుతనానికి మేము లోనవుతున్నాం అన్నటువంటి చింతన నుంచి మీరు నేను ప్రణస్థానం తెలియజేస్తున్నాను. ఆజ్ ఐలమ్మక 129 జయంతి కార్యక్రమం ప్రోగ్రామ్ మనాయా జా రహా హై. ఇస్ కార్యక్రమ మే హర్ సంగమ్ కే హర్ హర్ లోగ్ యహాన్ పర్ కార్యక్రమ ఆయే హై, ఇస్ ప్రోగ్రామ్ కో కామ్యాబ్ కర్ రహే హై. ఆజ్ మే యా బతానా చాతా హూం కే ఆప్కో 1919 మే 1919 మే ఇన్కా జన్మ హువా థా వరంగల్ డిస్ట్రిక్ట్ మే హమారే ఐలమ్మక, ఔర్ 1985 తక్ ఇన్హోనే అప్నీ జిందగీ గుజారే హై. ఇన్హోనే అలహదా ఖాన్ కో ఔర్ జో నవాబా కో ఔర్ జో భీ హమారే దొరలో కో అప్నే ముందే నేను చుకాతే హువే అప్నా కామ్ కర్తే థే. ఇన్హోన్ హమ్ ఉస్ జమానే మే ఔర్ దొరలో కా కర్తే హో తో అగర్ కోయి యహాన్ సే జానా హై తో చప్పల్ హాత్ మే రఖ్ లేకర్ ముందే చుకా కే జానా జానా జాతే థే. లేకిన్ ఐలమ్మా ఏక్ ఐసే శక్స్ థీ జో తెలంగాణా మే ఉద్యమం కరే పైలి ఉద్యమం కరే థీ. ఇన్హోనే అప్నా కిమ్ దేవా సుకాల్ థే ఇస్ గరీబో కే లియే అప్నా ఫ్రీడమ్ ఫైటర్ ఫైట్ కీ హై, ఔర్ ఐలమ్మా నే గరీబో కే వాస్తే బహుత్ అప్నా కామ్ కియే హై, ఔర్ ఐలమ్మా ఔర్ రైతో కే లియే ఔర్ ఐసే లోగోం కే లియే ఉన్హోనే కై తరహ కే ప్రోగ్రామ్స్ కర్కర్ ఔర్ దొరలో కో ముందే చుకాకర్ అప్నా కామ్ కియే హై. మై ఉస్ ఐలమ్మా కా జో జో అప్నే ఫ్రీడమ్ ఫైటర్ జో తెలంగాణ కే లియే లడే హై ఉన్కా మై శుక్రియా అదా కర్తా హూం, ఔర్ జో ప్రోగ్రామ్ యహాన్ పర్ ఆకర్ ఇస్ ప్రోగ్రామ్ కో కామ్యాబ్ కియే హై తమామ్ లోగోం కా మై శుక్రియా అదా కర్తే హువే. ఉన్కో లోగోం కే బాత్ కర్నే కా మౌకా దియా, తమామ్ లోగోం కా మై శుక్రియా అదా కర్తే బాత్ ఖతమ్ కర్తా హూం. ఖుదా ఈ ప్రోగ్రామ్ వచ్చిన పెద్దలు రాజకుమార్ గారికి, అదే టీఆర్ఎస్ పార్టీ రాష్ట్ర పార్టీ అధ్యక్షులు సారి రాష్ట్ర నాయకులు రాజుగోడ్ గారికి, వార్కౌన్సిలర్ సోమన్న గారికి, మన ఎలక్ట్రిసిటీ డీన్ సార్ గారికి, అలాగే రజాక సంఘం సుందర్కి ప్రతి ఒక్కరికి పేరు పేరు నమస్కారం చెప్తూ ఈరోజు సాకల ఇలమ్మ గారి జయంతి 129వ సంవత్సరం పురస్కరించుకొని ఈరోజు ప్రోగ్రాం చేయడం జరుగుతుంది. ఈ ప్రోగ్రాంలో సాకల ఇలమ్మ గారు ఎంతో ఈ తెలంగాణ గురించి పోరాడిన వ్యక్తి, అలాగే అదే ఆశలతో ఇక్కడ ఉన్న రజాక సోదరులు ఏ ప్రోగ్రాం చేసినా గట్టిగా ఐలమ్మ లేక ఆ ప్రోగ్రామ్ని మొత్తం అయిపోయిన దగ్గర వదలకుండా ఏ నాయకుడు వచ్చినా ఆ నాయకుడు ఎన్నెంటుంది వాళ్ళు పనులు చేసుకుంటారు కాబట్టి రజాక సోదరుల పేరు పేరు మరి ఈ సమావేశాన్ని ఏర్పాటు చేసిన రజాక సంఘానికి హృదయపూర్వకంగా వారికి ధన్యవాదాలు తెలియజేస్తా ఉన్నాను. మరి ఈ సమావేశంలో పాల్గొన్న పెద్దలు మార్కెట్ కమిటీ చైర్మన్ బాలరెడ్డి గారు, అదేవిధంగా మాజీ గ్రంథాలయ చైర్మన్ రాజుగౌడ్ గారు, అదేవిధంగా పీసీ సంఘం రాష్ట్ర నాయకులు రాజ్కుమార్ గారు, మరి నా తోటి కౌన్సిలర్ శ్రీరాజా బాలరెడ్డి గారు, మరియు సుధాకర్ సారు, మరియు రాజు సంఘం, అదేవిధంగా విద్యావంతుల వేదిక అధ్యక్షులు లెక్చరర్ రామకృష్ణ గారు, మరి ఇష్టమూలు వక్త చాలా చెప్పారు విషయాలు. మరి ఆ విషయాలు జోలి పోకుండా మరి ఏదైతే సాకల ఇలమ్మ గారు ఆ రోజు తను నమ్మిన భూమి కోసం తను తన భూమిని కాపాడుకోవాలని చెప్పేసి ఆ రోజు రజాకారులకు భూస్వాములకు ఎత్తందారులకు వ్యతిరేకంగా నిజాంకి వ్యతిరేకంగా ఆ రోజు ఆమె పోరాటం చేసింది. ఆ పోరాటం ఈరోజు ప్రపంచ చరిత్రలో మరి మిగిలింది. ఆ పోరాట ఫలాలు మాత్రం ఇక్కడ ఉన్న బీసీ వర్గాలకు ఇక్కడ చెందుతలేదు కాబట్టి మరి ఈరోజు గత ప్రభుత్వాలు శ్రీమంతి ప్రభుత్వం కానివ్వండి మళ్ళీ మిగతా ప్రభుత్వాలు వచ్చే ప్రభుత్వాలు విధంగా వీరిని బీసీ సంఘాల నాయకత్వంలో పనిచేసిన ప్రతి ఒక్క నాయకుడిని ఈరోజు తెలంగాణ ఉద్యమంలో పాల్గొన్న ప్రొఫెసర్ జయశంకర్ సార్ జయంతిని విధంగా ఈరోజు అధికారికంగా ప్రకటన చేయలేదు. మరి ఈరోజు మరి ఈ ప్రభుత్వం మరి సాకల ఇలమ్మ గారి జయంతిని, అదేవిధంగా ప్రొఫెసర్ జయశంకర్ సార్ జయంతిని వర్ధంతిని అధికారికంగా ప్రకటించినందుకు ఈ ప్రభుత్వానికి ధన్యవాదాలు తెలియజేస్తూ, అదేవిధంగా మరి తెలుగు మైడా యూనివర్సిటీ పేరుగా మార్చినందుకు ఈ ప్రభుత్వానికి ధన్యవాదాలు తెలియజేస్తూ, అయితే పేర్లు కాదు వారి ఆశయాలకు అనుగుణంగా ఈ ప్రభుత్వాలు పనిచేయాలి. పేరు పెట్టినంత మాత్రాన మా ఈరోజు వాళ్ళు ఏ ఆశయం కోసం ఆ రోజు ఉద్యమం చేసిన తెగించుకుని ప్రాధాన్యం చేసిన ఆశయాలకు అనుగుణంగా ఆర్థికంగా సామాజికంగా అధికారికంగా వీళ్ళకందరికీ సమాన అవకాశాలు రావాలి, అప్పుడే నిజంగా ఐఎల్ఎంఆ గారికి మనం నిజమైన నివాళులు అర్పించే వాళ్ళు అవుతామని చెప్పి తెలియజేస్తూ, ఆ వైపుగా ఈ సంఘాలందరూ
బీచ్ సంఘాలు అన్ని సంఘాలు పనిచేయాలని చెప్పేసి మిమ్మల్ని హృదయపూర్వకంగా కోరుకుంటూ ముగిస్తున్నాను. అవకాశం కలిగించేందుకు మరొకసారి వీరనారి ఐలమ్మ గారు రాజరిక కత్తులపై డెత్తుటి చిందించినటువంటి వీరనారి రాజరిక వ్యవస్థని దూరనాడింది. అంటే ఆ వ్యవస్థ మాకొద్దు, వెట్టి చాకి మాకొద్దు, మట్టి మనుషుల కోసం ఆ రోజుల్లో ఎలాంటి కమ్యూనికేషన్ లేని సందర్భంలో కూడా ఎక్కడ కూడా రాజరిక వ్యవస్థని కానీ మరి నవాబుల గుండెల్లో నిప్పు కణికై వెలసినటువంటి గొప్ప వీరనారి అయితే ఆమె ఒక కులం కోసం పోరాటం చేయలేదు, వ్యవస్థ కోసం, వ్యవస్థలో ఉన్నటువంటి సమస్యల కోసం పోరాటం చేసింది. ఇప్పుడు కూడా మేము పెద్దలందరికీ విన్నవించుకునేది ఏమంటే మేము రాజకీయంగా నెట్టివేయబడ్డాము, రాజకీయంగా తొక్కబడినాము, మమ్మల్ని నీచంగా చూడకండి, ఎస్సీ ఎస్టీల కన్నా మేము ఇంకా అణగారిపోతున్నాము, వాళ్ళకు ఒక అట్రాసిటీ ఉన్నందుకు వాళ్ళు సమాజంలో నిలబడగలుగుతున్నారు, తలెత్తుకొని బతకగలుగుతున్నారు. కానీ ఒక ఈ రజకులు అనగానే ప్రతి మనిషి మా వ్యవస్థలో కూడా మేధావులు ఉన్నారు, మా సమాజంలో కూడా జడ్జులు ఉన్నారు, ఎంతో మంది ప్రభుత్వ ఉద్యోగాలు, కానీ కులం పేరు చెప్పి ముందుకు రావడానికి భయపడుతున్నారు. ఎందుకంటే అరే చాకలోడ కథ నీచంగా చూస్తున్నారు. ఆ వ్యవస్థ కోసమే మేము కూడా పోరాటం చేస్తాము. పెద్దలందరూ కూడా మాకు ఆ విధంగా రాజకీయంగా మాకు ముందు ఇప్పుడు వచ్చే స్థానిక సంస్థలలో పెద్దలు గ్రహించి మాకు స్థానిక సంస్థలలో కూడా మాకు రాజకీయంగా ముందుకు రావడానికి మమ్మల్ని ఇచ్చేయాలి, అవకాశాలు కల్పించాలి. మేము ఎప్పుడు కూడా ధర్మం పాటిస్తాము. ఎక్కడో చిన్న చిన్న తప్పులు ఉండే పెద్దలు క్షమించి వాటిని మమ్మల్ని ముందుకు తీసుకోవడానికి ఉద్రిక్తులు కావాలనేటటువంటి ఆలోచన మా సమాజంలో ఉంది. దయచేసి పెద్దలందరికీ మరోసారి విన్నవిస్తున్నాము, మా రజక కులాన్ని రాజకీయంగా ఎదగడానికి అవకాశాలు కల్పించాలని మీ ముందు విన్నవిస్తున్నాము. రజకుల ఐక్యతకు ప్రతీక మాకు చెప్పండి. ఐలమ్మ పేరులోనే ఐక్యత ఉంది. ఆనాడు ఆమె ఒంటరిగా పోరాడిన సమయంలో కూడా 1895 లోపల చూడండి, ఇప్పుడు ఇన్ని సౌకర్యం ఏం సౌకర్యం లేవు. రజాకర్లకు వ్యతిరేకంగా, దేశముఖులకు వ్యతిరేకంగా ఒక ఆడపిల్ల ఎంత బుద్ధిదైన ముందే పోరాటం ఆలోచించండి. ఇంతకుముందు అడ్వకేట్ చెప్పినట్లు దొరల ముందు వెళ్ళాలంటే, దేశముఖులు వెళ్ళాలంటే ఆ ఇంటి మీద వచ్చిన చెప్పులు తెలియకుండా సందర్భాలు ఉన్నాయి. కాబట్టి అలాంటి తరుణం లోపల గుండెలో ధైర్యం తెచ్చుకొని వీరనారి కాకలి ఐలమ్మ చిన్నతనంలో పెళ్లి చేసుకున్న తనని చాలా బడుగు అంటే పుట్టకూడి కోసము గడపనటువంటి ఆర్థిక పరిస్థితుల్లో ఉంది ఆమె. అలాంటి పరిస్థితుల్లో ఆమె ఆర్థికంగా ఎదగాలని చెప్పి ఒక దగ్గర కౌలుకు భూమి తీసుకుంటే అరే ఈమెని చాకరామే కదా పట్టాలి, ఈమె కౌలు తీసుకొని పంట పని అని చెప్పి ఆనాడు దొరలు దేశముఖులు వ్యతిరేకించారు. ఆ యొక్క అన్యాయాన్ని ముక్త కంఠంతో ఎదిరించినటువంటి వీరనారి మన ఐలమ్మ గారు. అదేవిధంగా 1945 ఉండాలి అప్పుడు ఆ టైం లోపల ఆమె ఆంధ్ర మహాసభ పేరుతోటి తెలంగాణ ఏ విధంగా నష్టపోతుంది, రజాకర్లు తెలంగాణను ఏ విధంగా భయపెడుతుండ్రు అనేటటువంటి ఆ యొక్క ఆంధ్ర మహాసభ పత్రిక ద్వారా ప్రజా చైతన్యం జరుగుతున్నటువంటి సందర్భం అది. ఆ ప్రజా చైతన్యం జరుగుతున్నటువంటి మహాసభకు ప్రధానంగా కమ్యూనిస్టులు బాగా చేదోడువాదులుగా ఉన్నారు. వాళ్ళ సిద్ధాంతాలను ఆమె ఆకర్షించి ఆమె పోరాట పటిమతోటి తాను రజాకర్లకు వ్యతిరేకంగా పోరాడి భూమి కోసం ముక్తి కోసము తాను పోరాడినటువంటి వ్యక్తి వీరనారి చాకలి ఐలమ్మ. నిజంగా మన అందరికీ ఆమె ఒక ఇంటి దగ్గర పూజించాలని చెప్పి ప్రజాముఖంగా నేను ప్రకటన చేస్తున్నా. కాబట్టి ఆమె పోరాడి తాను అనుకున్న లక్ష్యాన్ని సాధించి ఆనాటి కాలంలో ఒక మహిళ వీరోచితంగా పోరాడడం అనేది అసమంజసం కాదండి. కాబట్టి అంతటి వీర మహిళకు ఈరోజు తెలంగాణ ప్రభుత్వం జయంతి ఘనంగా జరుపుకోవడం అనేది చాలా గర్వకారణంగా ఉంది. కాబట్టి వాళ్ళని మనం స్మరించుకుంటూ వాళ్ళ యొక్క త్యాగాలను
వికారాబాద్ జిల్లా నవాబ్పేట్ మండలం నారేగూడ గ్రామంలో మాజీ మంత్రి సవితా ఇంద్రారెడ్డి పర్యటించారు. రైతులకు రుణమాఫీ జరగలేదని ప్రజాభవన్ కు వెళ్లి అరెస్ట్ అయిన రైతులను సవితా ఇంద్రారెడ్డి పరామర్శించారు. ఈ సందర్భంగా మాజీ మంత్రి మహేశ్వరం ఎమ్మెల్యే శ్రీమతి సవితా ఇంద్రారెడ్డి మాట్లాడుతూ రైతులను మోసం చేసిన కాంగ్రెస్ ప్రభుత్వానికి రైతులే బుద్ధి చెప్తారని అన్నారు. రైతులకు రుణమాఫీ చేస్తామని చెప్పి పొంతన లేని సమాధానాలతో రైతులను తప్పుదోవ పట్టిస్తున్న కాంగ్రెస్ పార్టీని ప్రజలు నమ్మరని అన్నారు. రుణమాఫీ జరగలేదని ఫిర్యాదు చేయడానికి వారం క్రితం హైదరాబాద్ ప్రజాభవన్ కు వచ్చిన రైతులను పోలీసులు అరెస్ట్ చేయడం పద్ధతి కాదని, అందుకే నారేగూడ గ్రామానికి వచ్చి రైతులను పరామర్శించి కేటీఆర్ తో ఫోన్ లో రైతులతో మాట్లాడించారు. ఏ పార్టీ మేము అడగలేము, చేయలేము. మేము నెత్తికి తలా ఎన్నీ వేసుకున్నాం, కారు స్టార్ట్ మాట్లాడుకున్నాం, వచ్చినాం మేము. అంతేగాని ఏ పార్టీ ఆ పార్టీ మేము మాట్లాడలేదు. రేవంత్ రెడ్డి అన్న పెట్టిండు కాబట్టి ప్రగల్భాన్ని వెళ్ళి పెట్టిన మళ్ళా ముట్టడిచ్చిండు, మళ్ళా రేపు టీవీలు ఇచ్చిండు, పేపర్లు ఇస్తున్నాడు. ఇవన్నీ పరిజ్ఞానం ఉంటాం కానీ మేము పోతలేము. ఇలా పోయినాం, మళ్ళీ మేము పోయినందుకు మళ్ళీ కంపల్సరీ. ఎందుకంటే గూడెంకి సంబంధించిన మా రైతన్నులకు అందరికీ, పెద్ద మనుషులకు అందరికీ కూడా నమస్కారాలు తెలియజేసుకుంటూ, మొన్న ప్రభుత్వం మీద ప్రభుత్వం ఇచ్చిన హామీని నెరవేర్చాలని ఏదైతే ప్రగతి భవన్ ముట్టడి అన్నామో ఆ రోజు మీరు అందరు కూడా పెద్ద ఎత్తున ఈ ఊరు నుండి ఒకరొకరు మీరు కూర్చొని మాట్లాడుకొని మీ సొంత డబ్బులు ఖర్చు పెట్టుకొని హైదరాబాద్ దాకా వచ్చి మా రుణం మాఫీ కాలేదని చెప్పే ప్రయత్నం మీరు చేస్తున్నారు. నిజంగా మీకు అభినందనలు, మీ ధైర్యానికి కూడా అభినందనలు తెలియజేస్తా ఉన్నాను. మిమ్మల్ని వీడియోలో చూసినప్పుడు, టీవీలలో చూసినప్పుడు మీరు అందరు వరుసగా ఎక్కుతుంటారే మా ఊళ్ళలాగా ఉన్నారని కొంచెం జూమ్ చేసి చూసుకుంటే మీరందరూ కనిపించారు నాకు. కనిపించినప్పుడు వెనకనే వెళ్ళి కలిసి వద్దామని అనుకున్నాం. మా బాబును వెళ్ళి రమ్మన్నాను, కార్తీక్ని వెళ్ళి నువ్వు స్టేషన్కి వెళ్ళిరా అంటే ఆయన బయలుదేరదామని లోపలనే మిమ్మల్ని అక్కడ నుండి పంపించేసింది. వెళ్ళిపోండి అని పంపించేసిండు అని ఐడియా వచ్చింది. ఒకటి ఏమైపోయిందంటే ఒక రకమైన భయం అయిపోయింది రాష్ట్ర ప్రభుత్వానికి, రేవంత్ రెడ్డికి. ఎవరైనా ప్రశ్నిస్తారు అంటే చాలు ముందు వాళ్ళని తీసుకుపోయి పోలీస్ స్టేషన్లో కూర్చోబెడుతున్నారు. ఎవరైనా గట్టిగా మాట్లాడుతున్నారంటే చాలు వాళ్ళ మీద దాడి చేసే ప్రయత్నం చేస్తున్నారు. ఇంకెవరైనా గట్టిగా మాట్లాడితే వ్యక్తిగతంగా తిట్టే ప్రయత్నం చేస్తున్నారు. అంటే వ్యక్తిగతంగా మాట్లాడితే వీళ్ళు మళ్ళీ మాట్లాడకుండా అవుతారు కదా అనే ప్రయత్నం చేస్తున్న విషయాన్ని చూస్తూ ఉన్నాం. ఎన్నికలప్పుడు వాళ్ళు ఇచ్చిన హామీలు మాత్రమే నెరవేర్చమని అడుగుతున్నాం. మనం ఏమన్నాం రైతులకు, వాళ్ళు ఏమన్నా రైతు డిక్లరేషన్ పెట్టి కేసీఆర్ రైతు బంధు 10,000 వేస్తున్నాడు, మేము వస్తే 15,000 వేస్తామని మనం ఆ రోజు విన్నాం కదా. ఆ రోజు ఎలక్షన్ అప్పుడు అదే చెప్పిండు, 10,000 వేసినాడు కేసీఆర్, మేము వస్తే 15,000 వేస్తామన్నారు. నిజంగానే రైతులు నమ్మినారు. మామూలుగా కేసీఆర్ 10 వేసినాడు కదా, వర్షం చినుకులు పడుతున్నాయంటే చాలా కేసీఆర్ పైసలు పడుతుండే అకౌంట్లలో, మనకు మెసేజ్లు వస్తుండే ఇగో పైసలు పడ్డాయి అని. అది చూసినాం మనం, 10-15 రోజులలో వర్షం పడంగానే వస్తా ఉండే, ఆ డబ్బులు పడుతుండే. కానీ ఇంకా 10,000 వస్తున్నాయి కాబట్టి 15,000 ఇస్తా అంటున్నాడు రేవంత్ రెడ్డి, మంచిదే కదా అని నమ్మిండ్రు. ఇంకో మాట ఏం చెప్పినాడు, కౌలు రైతులకి, రైతులకి ఇద్దరికి కూడా రైతు బంధు ఇస్తాను, రైతు భరోసా అని పేరు పెట్టినట్టున్నాడు. రైతు భరోసా ఇస్తాను 15,000 రైతుకి ఇస్తాను, కౌలు రైతు కూడా ఇస్తానని అది కూడా నమ్మిండ్రు. 12,000 కౌలు రైతుకు, 15,000 రైతుకు ఇస్తానంటే అది కూడా నమ్మిండ్రు. ఇంకొక మాట ఏం చెప్పిండంటే ప్రతి పంటకి, మొన్న అసెంబ్లీలో ముఖ్యమంత్రి హోదాలో ఏం చెప్పిండంటే రైతు పండించిన ప్రతి పంట మీద 500 రూపాయలు బోనస్ ఇస్తాడు. ఒక్క వరికి అని మేము అడిగితే వరి కాదు ప్రతి పంటకి ఇస్తాడు. అట్లాంటిది ఇప్పుడు ఏం చెప్తున్నారు, సన్న ఒడ్లు వండిన వాళ్ళకి మాత్రమే 500 రూపాయల బోనస్ అంటున్నాడు. అంటే మాట ఎట్లా మారుస్తుండో ఒక్కసారి ఆలోచించండి. ఇక కరెంటు మీరే చెప్తున్నారు, గంటకు 10 పోతున్నదమ్మా కరెంట్ అని చెప్తున్నారు. కరెంటు గంటకు 10 పోతూనే ఉంది. గతంలో కేసీఆర్ వేసినప్పుడు రైతు బంధు ఒక్కసారి ఒక క్లిక్ కొడితే చాలు రైతు బంధు పడ్డది. ఇంతకుముందు మీరే చెప్తున్నారు మోడీ వేసిన పైసలు వస్తున్నాయి, ఇంకా వేరే ఉపాధి పైసలు వస్తున్నాయి, మరి మిగతా పైసలు కూడా వస్తున్నాయి. మరి అట్లాంటప్పుడు ఇదెందుకు రాదు, ఇదెందుకు డాటా కావాలి? ఒకటి ఏంటంటే ఎగ్గొట్టాలనే ప్రయత్నం. రేవంత్ రెడ్డి ఫస్ట్ మీటింగ్ పెట్టినప్పుడు రాష్ట్రంలో ఏం చెప్పిందంటే 42 లక్షల మందికి మాఫీ చేయాలి రైతులకి అని చెప్పారు. తర్వాత ఏం చెప్పేసారు, రుణమాఫీ ఒక్కొక్కరు తగ్గించుకుంటే ఏ విధంగా వచ్చాడు, 41 లక్షలు కావాలన్నాడు ఫస్ట్, తర్వాత 31 వేలు పెట్టినాడు, 41 వేలకి వెళ్ళి 31 వేలకు వచ్చిండు, 31 వేలకి వెళ్ళి అసెంబ్లీకి వచ్చేసరికి 26 వేలకు వచ్చిండు, 26 వేలకి వెళ్ళి అప్పు మాఫీ చేసేసరికి 17 వేల కోట్లే వేసున్నాడు. ఈ 17,000 కోట్లు కూడా వేసిండని చూస్తే మేమేమో నిజంగానే వేసిండేమో అనుకున్నాం. కానీ అదే ఉప ముఖ్యమంత్రి గారు ఒక మీటింగ్ పెట్టి 17,000 కోట్లలో మేము 7,000 కోట్లే వేసినాం కాబట్టి మిగతా సర్దుకుపోదాం లోపల మీరేమీ డాటా ఇవ్వకండి రైతులకు అని చెప్పి ప్రయత్నం చేసిండు కాబట్టి బ్యాంకులకు పోతే డాటా ఇస్తలేరు. ఇప్పుడు మనం బ్యాంకులు పాస్బుక్లు పెట్టి అప్పు తెచ్చుకుంటాం,
ఇక ఆధార్ లింక్ వస్తలేదు, ఆ లింక్ వస్తలేదు, ఈ లింక్ వస్తలేదు అని ఎందుకు బహానా చూపించాలి? మీరు రైతులందరూ కూడా బ్యాంక్ దగ్గర కొమ్మంటున్నారు, అగ్రికల్చర్ ఆఫీసర్ దగ్గర కొమ్మంటున్నాడు. ఒక్కరోజు అగ్రికల్చర్ ఆఫీసర్ దగ్గరకు పోతే పంటను తీర్చిపెట్టి, పొలమని తీర్చిపెట్టి పని ఇచ్చిపెట్టి పోవాలి. మన పని ఇచ్చిపెట్టి పంట పొలం వదిలిపెట్టి పోవాలి. అక్కడ బ్యాంక్ దగ్గర కొమ్మంటుండే, ఇక్కడ అగ్రికల్చర్ ఆఫీసర్ దగ్గర కొమ్మంటుండే. ఎవరు సరిగ్గా మీకు డాటా ఇవ్వట్లేరు అనేది వాస్తవం. కలెక్టర్ దగ్గరికి, కలెక్టర్ దగ్గర కొమ్మంటుండే. ఇప్పుడు డాటా, ఇప్పుడు బ్యాంక్ మేనేజర్ని అడిగినా కదా మొత్తం డాటా ఇచ్చున్నాడు. అంటే ఎవరైనా రైతులు వచ్చి అడిగితే డాటా ఇవ్వద్దు అనేది. నిన్న చూసినాం మనం కామారెడ్డిలు అనుకుంటా, రైతులు ఇట్లాగే బ్యాంక్ దగ్గరకు పోయిండ్రు. అప్పు మాఫీ అయితే లేదు మాదని ఏం చేసిండ్రు, అరెస్ట్ చేసి తీసుకుపోయిండ్రు. తీసుకుపోకనే కాకుండా పోలీసు వాళ్ళు ఏం మాట్లాడుతున్నారు, మీరు ఎక్కువ తక్కువ ఇట్లా చేస్తారంటే కేసు పెడతామంటే మీకు కేసులో చుట్టూ తిరిగి 100,000 రూపాయలు ఖర్చు కావాలి అంటున్నారు. ఇది బెదిరించి అదిరించి పాలన చేయాలనే ప్రయత్నం రేవంత్ రెడ్డి చేస్తా ఉన్నాడు. నిజంగా నేను నమ్మించి మోసం చేసినాడు. కేసీఆర్ గారు నిజంగా రైతు కాబట్టి, రైతు కష్టాలు తెలుసు కాబట్టి కరోనా టైంలో కూడా ధాన్యం కొనాలంటే రైతుల దగ్గరకు పోయి ధాన్యం కొనండి అని చెప్పినాడు ఆ రోజు. కానీ ఈరోజు చూస్తూ ఉంటే నిజంగా ఎక్కడ చూసినా కూడా ఒక అరాచకం అనేది ఏర్పడుతుంది. మీరు ధైర్యంగా ఉండండి, ఖచ్చితంగా మీ అప్పు మాఫీ అయిందాక ప్రభుత్వంలోని తప్పకుండా పోరాడుతుంది బీఆర్ఎస్ పార్టీ, కేసీఆర్ ప్రభుత్వం, కేసీఆర్ పార్టీ అని మీకు అందరు కూడా మీకు అందరికి విజ్ఞప్తి చేస్తున్నాను. ఎందుకంటే చివరి దాకా రేవంత్ రెడ్డికి, ముఖ్యమంత్రి గారికి నిజంగానే దేవుడు అయితే ఖచ్చితంగా చూసుకుంటాడు. ఎందుకంటే దేవుళ్ళ మీద ఒట్టు పెట్టాడు, మీ అందరు అప్పులు మాఫీ చేస్తాను. ఒకవేళ అనంతగిరి పద్మనాభస్వామి కూడా పెట్టాడు కాబట్టి నేనేమంటున్నా, ఒక్క నిమిషం కరెక్ట్, మీరు చెప్పింది భూములు గుంజుకుంటున్నాడు, ఆడున్న భూములు 14,000 కోట్లు ఏమో అప్పనంగా అప్పు చెప్తున్నాడు, పేదోలు కట్టుకున్న ఇండ్లు ఏమో గూలుస్తున్నాడు, పెద్ద మనుషులు ఏమో వదిలి పెడుతున్నాడు, అంగామంగామ చేస్తున్నాడు, మొత్తం సర్వనాశనం, విధ్వంసం అంటే తెలంగాణ రాష్ట్రంలో విధ్వంసాన్ని సృష్టిస్తున్నాడు ఈ రోజు రేవంత్ రెడ్డి గారు అధికారం ఉంది కదా. కాబట్టి ఇప్పుడు అంతా, ఒకప్పుడు తెలంగాణ అంటే ఎంత బాగుందని చూసే వాళ్ళు తెలంగాణ అంటే భయపడేటట్టు చేస్తున్నాడు. ఇప్పుడు పెట్టుబడిలో ఉన్నటువంటి నీకు వచ్చిన వాళ్ళు అప్పుడే తుపాయి పట్టుకొని కాల్పడి వీడక్కడ మూట మేస్త్రి, వీడి ఎంత అనుభవము, వీడి సీఎం ఆరాతుంది ఆయనకి ఏదో నాలాగా నోరు పెద్దగా చేసుకొని ఎంత వయసు, 50 ఏళ్ళ వయసు కరెక్ట్. అందుకే నేనేమంటున్నా, వాళ్ళు ఇచ్చిన అన్ని హామీలు తీసుకుందాం. ఇప్పుడు లేడీస్కి 2,500 ఇస్తాడు కళ్యాణ లక్ష్మి, 1,00,000 రూపాయలు ఇచ్చిండు కేసీఆర్, నేను తులం బంగారం ఇస్తా అని చెప్పి. ఇంట్లో కోడలికి 2,500 ఇస్తాను, అత్తకి 2,000 ఉంటే 4,000 పెన్షన్ ఇస్తానే, మామ ఉంటే మామ కూడా ఇస్తా పెన్షన్ అనే రకరకాల మాటలు చెప్పినాడు. ఎన్ని మాటలు చెప్పిండు అంటే 420 మాటలు చెప్పినాడు. 420 మాటలు అన్ని కూడా నిలబెట్టుకుంటాడు. చాలా బాధపడుతున్నాం, మిషన్ దగ్గర నీళ్ళు వస్తలేవట, లైట్ సరిగా వస్తలేదట, ఒకరొకరి గంటకు 10 సార్లు. ఒక్క నిమిషం మాట్లాడండి, మల్లారెడ్డి అని ఒక పెద్ద మనిషి మాట్లాడుతున్నాడు. సార్ నమస్కారం సార్, నీ పిల్లలకు నీకో శుభవందనం. నీకు దయచేసి నీకు క్షణార్థి చేస్తాం మేము రైతులమంతా. కొంచెం మీరు మంచిగా శ్రద్ధ తీసుకోండి, మీ అంటే ఈ రైతులంతా ఉంటారు. మీరు పచ్చ పరిశ్రమ కావాలి, మళ్ళీ ఎన్ని క్షలు అయినా సరే ఏం బాధపడకండి. మీరు మీ అంటే ఏపీకే కట్టుకుంటాం మేము, నిన్ను కట్టుకొని మేము తిరుగుతాం. మా బాధ ఒకసారి మీరు అర్థం చేసుకోండి. నీకు ఇప్పుడు ఎంత, నేను 64 సంవత్సరాలు, నాకు ఆట ఆపరేషన్ కూడా అయింది, నాకు 15 లక్షలు అప్పు, నాకు 15 లక్షలు అడగలే, ఆయన ఇస్తాను 2 లక్షలే అడుగుతున్నాం మేము. నా కొడుకు 170,000 ఉన్నాయి, నా భార్య పేరు మీద 170,000, 3,50,000 ఉన్నాయి. గోల్డ్ పెట్టి 12 లక్షలు తీసుకున్నా, నాది అది నా పర్సనల్ పని అది. నా రుణమాఫీ అయితే నాకు వేయాలి కదా సార్, కార్డు ఒకటి, రేషన్ కార్డు. ఇప్పుడు నా కొడుకుకి ఇద్దరు పిల్లలు, మా కోడలు, వాళ్ళకి రేషన్ కార్డు లేదు. అమ్మా ఎట్లా దయచేసి, ఇంతమంది జనంత మంది లేదు సార్, ఇక్కడ చాలా మంది ఉన్నాం, 300 మంది, 400 మంది ఉన్నాం సార్ ఇక్కడ. మేడం వచ్చింది ఇక్కడ, నేను వింటున్నా సార్ రోజు. నేను నువ్వు అట్లా పొద్దుగాల కూడా నేను చూసిన వార్తల రోజు చూస్తాను నేను వార్తలలో. గట్టిగా కొట్లాడుతున్నావు, గట్టి కొట్లాడబట్టి కాదు ఇప్పుడు మేము ఇంతవరకు మాట్లాడే మాకు అవకాశం దొరికింది. ఒక్క నిమిషం అండి, కేటీఆర్ గారు ఇంకొక అతను మాట్లాడతారు, నాగిరెడ్డి గారు అని మాట్లాడండి.
నమస్కారం సార్. బాగున్నాను. మీరు బాగున్నారు సార్? మేము రుణమాఫీ గురించి పోయినాం సార్ మొన్న భగత్ భవన్ ముట్టడి గురించి. మాకు కూడా ఏమిట్లు వచ్చిందంటే జీనూసులు వచ్చింది ఛానల్ రైతులు రుణం అది భగత్ భవన్ ముట్టడికే వస్తున్నారు అంటే మేము అప్పట్లో అప్పుడే ఇక బండి మాట్లాడుకొని పోయినాం మనిషికి 300 తీసుకొని పోయి అక్కడికి పోయి చూసాక అక్కడికి వంద అడిగి మమ్మల్ని అరెస్ట్ చేశారు అన్నట్టు. అక్కడికి వెళ్ళి మేము సార్ మేము వచ్చింది సార్ని కలిసి అడగడానికి వచ్చాం మాకు రుణమాఫీ కాలేదు అని అంటే వాళ్ళు ఏమన్నారు అంటే ఆడ చెప్తారు సార్ మీరు సార్ అక్కడనే ఉన్నారు మీరు అక్కడనే చెప్తారు పరా అని మమ్మల్ని బల్బ్ మీద చేసి బండి ఎక్కించు బండి ఎక్కించి ఈ సంజీవరెడ్డి నగర్ పోలీస్ స్టేషన్లో ఒక గంటన్నర సేపు ఉంచారు. గంటన్నర సేపు ఉంచి ఇక మళ్ళా తర్వాత ఇక పంపించారు మమ్మల్ని. ఇక రుణమాఫీ గురించి మాకేం చెప్పలేరు. ఇప్పుడు నాతోనే మా ముగ్గురం ఉన్నాం. నా కొడుకు 20,000 ఉన్నది, నా భార్యకు 25,000 ఉన్నది, నాకు 120,000 ఉన్నది. ముగ్గుట్లో కూడా ఒక్కరికి కూడా రాలేదు. ఒక్కరికి వచ్చింది నా అరే వచ్చింది కాదు ఇంత అని అనుకుంటుంది. అట్లా కూడా రాలేదు మా ముగ్గుట్లో కూడా. ఎవరిని అడిగినా నో డాటా అని చెప్తున్నారు. ధైర్యంగానే ఉంటాం సార్. మేమేమి ధైర్యం లేకపోతే ఆందాక అవ్వకుంటుంది మా సార్. సరే సార్ మీ తోటి ఉంటాం మేము కూడా మరి. సార్ నమస్కారం. మాకు రుణమాఫీ ఎందుకు కాలేదు అని అడుగుదామని చెప్పి ఇక్కడ నుంచి నారేగూడెం నుంచి మా పెద్ద మనుషులు రైతులందరూ కూడా చాలా మంది బయలుదేరిండ్రు. ప్రగతి భవన్ దగ్గరకు పోయిన తర్వాత పోలీసు వాళ్ళు వాళ్ళను అరెస్ట్ చేసి వ్యాన్లో ఎక్కించి ఎస్ఆర్ నగర్ పోలీస్ స్టేషన్కి తీసుకుపోయి ఇబ్బంది పెట్టి పంపించినటువంటి పరిస్థితి మనం చూసినాం. కాబట్టి సబితా ఇంద్రారెడ్డి మేడం, నేను అదేవిధంగా రైతులను మొన్న అట్లా ఇబ్బంది పెట్టిండ్రు కదా, పలకరిద్దాము అనేటటువంటి ఉద్దేశంతో ఈరోజు నారేగూడ రావడం జరిగింది. రైతులందరూ కూడా తమ బాధను వెలిబుచ్చుకుంటా ఉన్నారు. 200,000 రుణమాఫీ దేవుడెరుగు. మా దగ్గర అయితే ఒక ఆయన ఇందాక చెప్తా ఉన్నాడు 12,000 ఉంటే కూడా మాకు రుణమాఫీ కాలేదు. ఇగో ఇక్కడ 7,000 ఉన్నదంట ఒకరికి. 7,000 ఉంటే కూడా రుణమాఫీ కాలేదు. నారగూడెం లోపల ఇంకా 311 మందికి రుణమాఫీ కావాల్సి ఉంది. ఈ 311 మంది అందరూ కూడా 200,000 లోపు రుణమాఫీ ఉన్నటువంటి వాళ్ళే. ఏదన్నా మేము అడిగితేనేమో డాటా లేదు, వివరాలు కరెక్టుగా లేవు, ఆధార్ కార్డు తప్పుపడ్డది, నంబర్ తప్పుపడ్డది, రేషన్ కార్డుల పేరు తప్పుపడ్డది అని ఇట్లా కుంటి సాకులు చెప్తా ఉన్నారంట. నిజంగా ఇట్లా ఆధార్ కార్డు తప్పుపడితే, పేరు తప్పుపడితే, రేషన్ కార్డులకు తప్పుపడితే ఇంతకుముందు రైతు బంధు పైసలు ఎట్లొచ్చినాయి? కేసీఆర్ గారు వేసినప్పుడైతే అందరికీ ఒకటే ఒక క్లిక్, హైదరాబాద్లో ఒక బటన్ నొక్కితే మొత్తం తెలంగాణ రాష్ట్రంలో రైతు బంధు పైసలు అందరికీ కూడా పడ్డాయి. మరి అప్పుడు పడ్డాయి ఎట్లా, ఇప్పుడు తప్పున్నదని చెప్పి రుణమాఫీ కావట్లేదు ఎట్లా అనేటటువంటి రైతులు చెప్తా ఉన్నారు. అదొకటే కాదు, ఇక్కడ 15 నుంచి భగీరథ నీళ్లు కూడా వస్తలేవంట. బోర్లలోకి వెళ్ళి నీళ్లు తీసుకొచ్చుకుంటుండట. చాలా ఇబ్బందికరమైనటువంటి గవర్నమెంట్ పైసలు కావాలి, చాలా ఇబ్బందికరమైనటువంటి పరిస్థితులు ఉన్నాయని కరెంటు విషయం కూడా చెప్తా ఉన్నారు వాళ్ళు. చీటికి మాటికి కరెంటు పోతా ఉన్నది, చాలా ఇబ్బందికరమైన పరిస్థితి ఉన్నది. కేసీఆర్ గారు ఉన్నప్పుడు మాకు కరెంటు పోయేది కాదు, నీళ్లు ఎప్పటికొచ్చేది, కరెక్ట్గా రైతు బంధు పైసలు పడేటి. అప్పుడు కేసీఆర్ గారు రుణమాఫీ ఎంతవరకు అయితే చేసిండో మరి అప్పుడు ఇటువంటి ఆధార్ కార్డు సమస్య అయితే అప్పుడు రాలేదనేది ఇందాక మా గౌరవ వర్కింగ్ ప్రెసిడెంట్ కేటీఆర్ గారు కూడా మాట్లాడడం జరిగింది. ఫోన్లో రైతులతో మాట్లాడిండు, మీకు మేము అండగా ఉంటామని చెప్పి కేటీఆర్ గారు చెప్పిండు. రాబోయేటటువంటి రోజుల లోపల కూడా ఇక్కడ ఉమ్మడి రంగారెడ్డి జిల్లా లోపల సబితా ఇంద్రారెడ్డి గారి నాయకత్వం లోపల తన ఆధ్వర్యం లోపల రైతుల సమస్యలు కావచ్చు, ఏ సమస్యలు ఉన్నా కానీ బీఆర్ఎస్ పార్టీ తరఫున మేము అందరం కూడా మీకు అండగా ఉంటామని చెప్పి తెలియజేసుకుంటూ ఇప్పుడు మేడంను మాట్లాడాల్సిందిగా తీసుకొని కొట్టుకున్నాం. గెలిపించిన తప్పు ఇది. 15,000 పరిపాలన చేసింది కదా, కొత్తగా ఇన్న 200,000 అంటున్నాడు అబ్బా. 15,000 రూపాయలు రైతు బంధు పెడుతున్నాడు అబ్బా, దేవుడు రానుకున్నాం అంతే కదమ్మా.
మాలో హామీ నాకు అమ్మ ఒక కొడుకు, నాకు 7 ఎకరాల భూమి, నా భార్యకు 3.5 ఎకరాలు, నా కొడుకు 3.5 ఎకరాలు, నా పేరు మీద భూమి లేదు, 3 గుంటలు ఉండే, నాకు రైతు బంధు పడుతుండే, 3 గుంటలకు 300,000-370,000 వేస్తుండే నాకు కేసీఆర్ వాళ్ళు, నాకు పింఛన్లు ఇవ్వలేరే అలా రాజకీయ నాయకుడు చేసి ఎమ్మెల్యే సాబ్ దగ్గర కోలే, ఎమ్మెల్యేకి నాకు మంచిగా ఉండే, ఈ 2000 కోసం ఎందుకు వచ్చినా అంటాడు అని చిన్నతనం అయితే పోలే, యాదా దగ్గర కోలే, ఇంతవరకు నేను చేపించుకోలేనమ్మా తిరగలేదు, ఇది ఒక బాధ నాకు, నాకు మన సార్ నాడు సార్ ఇట్లా బాధ, 4 రకాలు కాదమ్మా, 8 రకాలు చేసి 57 ఏళ్ళలోకి పిచ్చి తీస్తా అన్నాడు, అది చేసి అది తప్పు ఆయన కొన్ని అమ్మ పెద్ద పెద్ద ప్రాజెక్టులు కట్టిండు, ఇప్పుడు తాగనికి ఆయన నిన్న ఊరా తాంగాలు పెట్టి నిలువ వస్తారే మా ఆయన ఆయన ఊరా రేవంత్ రెడ్డి కొండరెడ్డి పల్లెలో తాంగాలతో నిలువ వస్తున్నారు, మా తల్లి వస్తున్నామే మీద మిషన్ బాగా తల్లి బంద మా మోటార్తో పెట్టుకుంటాం నీళ్ళు, ఇప్పుడు తాగలేవమ్మ ఉన్నాయా ఊరా ఎవరు చెప్తున్నారమ్మా ఇవి అన్నీ చెప్తున్నా లేవు మేడం, 10 గంటల రోజు నీళ్ళు పండాయి కరెంట్ ఎక్కడ గంటకు 10 సార్లు పోతుంది, ఒక్కటే ఆమె ఎవరు చెప్పుకోవాలి మా బాధ, ఎవరు చెప్పుకోవాలి ఇప్పుడు ఎవరు చెప్పుకోవాలి అమ్మాయి బాధ, సిటీలు ఉంటారు కదా అమ్మ నాడు గంటకు 10 సార్లు పోతుంది కరెంట్, వీళ్ళు చెప్పడానికి వస్తలేదు ఇవన్నీ నాకు పునః మాటకుండా నేను దగ్గరికి 3 సార్లు వచ్చాను, నాకు కూర్చుంటాను నాకు మాట్లాడుతున్నా, మీరు దయచేసి మీరు ఒకటి మేడము దయచేసి పార్టీ పరంగా కాదు ఇది, ఇది అందరం సహకరించాలి, అందరు సహకరించాలి, మేము కూడా సహకరించాలి మాకు మా రైతులకు, అయితే మా వల్ల కాదు మాకు, మేము ఆందాక వైరులంత స్థాయి మా దగ్గర లేదు, అయితే మీ ఆశ ఉంటే మాకు సహకరిస్తే మీ అంటే ఎంత దూరం అయినా మేము నడగలుగుతాం, ఉమ్మడి రంగారెడ్డి జిల్లా పశుగణాభివృద్ధి సంస్థ మాజీ చైర్మన్ నారాయణ రెడ్డి జన్మదిన వేడుకలు ఘనంగా జరిగాయి. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా ఆర్బీఓఎల్ సీఈఓ బుయ్యని శ్రీనివాసరెడ్డి హాజరయ్యారు. గాజీపూర్ నారాయణ రెడ్డికి వివిధ గ్రామాల నాయకులు అభిమానులు కేక్ కట్ చేసి పూలమాలలు శాల్వాలతో ఘనంగా సన్మానించారు. ఈ కార్యక్రమంలో కోటపల్లి మార్కెట్ కమిటీ చైర్మన్ అంజయ్య, వైస్ చైర్మన్ నారాయణ రెడ్డి, వైస్ చైర్మన్ నారాయణ రెడ్డి, మాజీ జెడ్పీటీసీ దారాసింగ్, టీపీసీసీ మైనార్టీ సెల్ రాష్ట్ర కన్వీనర్ రియాజ్, కాంగ్రెస్ పార్టీ మండల అధ్యక్షులు కె గోపాల్, వర్కింగ్ ప్రెసిడెంట్ ప్రవీణ్ కుమార్, నాయకులు మహిపాల్ రెడ్డి, మోహన్ రెడ్డి, ఎల్లారెడ్డి, విష్ణువర్ధన్ రెడ్డి, మాజీ మండల అధ్యక్షులు కొమ్మగోపాల్ రెడ్డి, డివై నరసింహులు, ఇందూర్ ప్రకాష్, రాములు యాదవ్, వివిధ గ్రామాల నాయకులు, బంధువులు, అభిమానులు పాల్గొన్నారు. Thank you.
ఇక నిల్లాడు సరే చూడండి అన్న దానిలో జరుగు తెర్రా రెంటకరా అంగన్న చైర్మన్ సార్ సినన సినన కొద్ది ముందు సినన ఒక్క ఫోటో కొద్ది తిరిగి వచ్చే బులెటిన్లో తాజా వార్తలతో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, నమస్కారం. మరిన్ని వార్తల కోసం ఛానల్ను సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. సిటీ కేబుల్.